ครับ เพิ่นอยู่พระยืน บ่แม่นผมดอก อันหน้า เฮียนติดกัน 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 ไม่ถึงอันนี้ครับ นี่เพิ่น ได้สามใบ เพิ่นสิไป 18 ล้าน เพิ่นสิไปหาเฮา สิไปจ้างเดือนพฤษภานี่ อยู่วันที่ 14 อยู่ อีหลีบ่ มีส่วนกับอุ๋งอิ๋งบ่ มี นี่เบิ่งจนไห้นี่ เบิ่งจนไห้ เบิ่งยามใดไห้ยามนั้น อันนี้แม่นอีหลี นี่แม่นอีหลี นี่ถืออีหลี เพราะว่ามื้อเช้าเขาบอกกับอุ๋งอิ๋งว่า อุ๋งอิ๋ง พ่อเชื่อว่าคนที่ถืกลอตเตอรี่นี่ ต้องมีส่วนในการคิดว่าแบบได้เลขนำอุ๋งอิ๋ง ถืกเลขนำอุ๋งอิ๋ง ก็เลยไปหาซื้อ ขนาดผม 652 ผมไปซื้อลอตเตอรี่ ผมได้สองใบแม่ อันนี้โตโย่เบิ่งกับผมนั่นแหละ เนี่ย ตะกี้เพิ่นเป็นคนชอบส่องพระ เอากล้องมา เอากล้องมา ตะกี้เพิ่นเป็นคนชอบส่องพระ แต่พระตนมีหลาเนี่ย เพิ่นสิบ่เบิ่งพระเลย เพิ่นสิ บ่เบิ่งพระ เบิ่งแต่อุ๋งอิ๋งเลย เนี่ย ยูทูบช่องสาวน้อย บัดนี้เมื่อ ติดคัก เมื่อไปถวายศาลนั่น 18 ล้าน เพิ่นไลฟ์สด ขนลุก ผมได้ตัวหน้า เพิ่นได้ตัวกลับ ตัว 52 เพิ่นไปซื้อ ผมขอแบ่ง เพิ่นก็ เพิ่นได้สองใบ เพิ่นก็เลย โอ้ น้องสาวหล่าแม่เลยล่ะ เพิ่นก็เลย เออ น้องสาวหล่าแม่ ลูกพี่ลูกน้องเลย จ้า วันที่ 14 นี่เพิ่นสิไปอยู่งานตลาด เพิ่นสิเอาใส่เดือนพฤษภา เนี่ย เพิ่นสิไปหา เพิ่นสิไปหาบอสอยู่ พ้อแล้วครับพี่น้อง พ้อแล้ว เพิ่นสิไปหาบอสอยู่ เออ แสดงว่าเว้ากันเนาะ เว้ากันแล้ว เพิ่นจ้างแน่นอน เพิ่นว่า เจ้าคือบ่โทรหาลาวเนี่ย มีเบอร์โทรลาวบ่ ให้โทรออกอากาศจักบาทได้ปะ เนี่ย เดี๋ยว เออ โทรออกอากาศจักบาทเนี่ย ข้อยอยากฟังเดี๋ยวนี้ ข้อยอยากฟังเดี๋ยวนี้ เดี๋ยว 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 เออ แสดงว่าพี่น้องกันใจฮีบอยู่ตัวนี้เว้ย ลูกน้องข้อยก็เกือบถืกเนาะ ข้อยก็ 652 เนาะ เบิ่งตลอดเด้อบอส เบิ่งตลอดเลย เดี๋ยวผมหาเบอร์ โทรหาจักบาทเนี่ย นี่ พูดถึงเล่นวะนี่ แม่น ยายต่อยนี่บ่ซื้อแล้ว แม่น เอา น้องสาวหล่าแม่นี่ล่ะ เออ เอา นี่ เนี่ย กำลัง เอา โทร เปิดลำโพงแม่ ทางรายการกำลังติดต่อให้ครับ ข่อยว่าแล้ว มันบ่มีตั้งแต่แม่ยายต่อยเด้ อยู่ศรีสะเกษก็ถืก จ้า หรือแม่นเขาเจ้าไปเอาก้อนข่อยไปซื้ออยู่โลตัสจั่งเฮ็ดเดี๋ยวนี้ เดี๋ยวมันกำลังเลี้ยงคน นี่ นี่ มันกำลังเลี้ยงคน มันกำลังเลี้ยงคนอยู่น่ะ บ้านหมู่เจ้ามีฮอด แสดงว่าพี่น้องกันดี เอาเฮียนติดกันเลย เอาเฮียนติดกันก็เป็นหน้าเฮียนติดกันเลย โอ้ นี่ เรากำลังเลี้ยง นี่ นี่ กำลังเลี้ยงคน กำลังเลี้ยงคน กำลังเลี้ยงคนแม่นอีหลี มันจะรับบ่บุญนี่ นี่ มันเนี่ย นี่เฮียนน่ะ นี่เฮียน นี่เฮียนน่ะ อันนี้เฮียนบ่ถืก 18 ล้าน อันนี้เฮียนผมนี่ปิดไว้ เพราะว่าผมคนขอนแก่นเนาะ ผมมาเฮ็ดงาน คันเสียนนท์ถืกก็เอาน้องโจ้เฮ็ดเอาเลยเด้อ เสียงเสือเลยเนาะ เออ เพิ่นรับบ่บุญนี่ บ่ทันได้รับ บ่ทันได้รับ รุ่น มึงพี่น้องกำลังเฮียงเขาเจ้าแตก เพิ่นกำลังเนี่ย มื้อนี้เพิ่นไปซื้อของมาเลี้ยงคนเหรอมื้อ นี่แหละ เขาเจ้ากำลังเลี้ยงคน นั่นแหละ เพิ่นล่ะกำลังเลี้ยงคน เพิ่นอยากให้เมียบ้านอยู่ ผมนี่ล่ะเป็นผู้ส่ง ผมนี่ล่ะผู้ส่ง ส่งข้อความหลังไมค์หาเฮาไหม โอ้ ผมนี่ล่ะ เออ ว่าแล้วว่าต้องมีผู้ถูกลอตเตอรี่กับอุ๋งอิ๋งว่ะ สามใบเนาะ เขาเจ้ากำลัง ก็ได้อุ๋งอิ๋ง 100 เปอร์เซ็นต์ เพราะว่าเพิ่นไลฟ์สด เพิ่นได้ 225 เพิ่นนั่นมา เพิ่น เพิ่นเลยไปซื้อ เพิ่นซื้อ บ่ได้ เพิ่นได้ 52 มีเท่านั้นเพิ่นก็เลยซื้อ มันมีลงท้ายด้วย 52 ก็เลยได้เอา เพิ่นมีสองใบเท่านั้นเพิ่นก็เอาเลย โอ้ สองหรือสามใบ ได้สองใบ ได้สอง ใบ ได้สองใบ คือบ่หลับวะ เพิ่นบ่หลับนี่นะ กำลังเลี้ยงคน เดี๋ยว นี่มันเปิดเพลงพร้อมบุนี่ โทรหาผัวลาวมึงดู นี่ เบอร์ผัวลาวก็มีอยู่ คุยกับหนุ่มโจมึงดู พออิงอิงมึงดู โอ้ อันกล้องมันก็ซื้อแล้ว ให้น้อง เพิ่นซื้อไว้แล้ว ซื้อไว้ โอ้ เพิ่นซื้อไปให้ เพิ่นซื้อไปให้อีหล่า ไม่ถ่ายแล้ว เพิ่นซื้อไปให้อีหล่าอยู่ ที่ 14 อยู่ โอ้ ตลาด มัก ไม่งอมักหลายว่า เจ้าว่าเป็นที่ยังบวน ว่าแต่ได้ยินเสียงอีหล่าจังได้ 100 เปอร์เซ็นต์ 100 เปอร์เซ็นต์เลย 100 เปอร์เซ็นต์เลย คือถือยองอุ๋งอิ๋งล่ะ แม่น แม่น โอ้ เพิ่นว่าได้ยินเสียงอีหล่ามันได้ให้ยามนั้น ผมก็คือกัน นะ นะ เพราะว่าเราเป็นไผอุ๋งอิ๋ง นะ คนคือให้นำเรา เออ ฟัง นะ นะ เจ้าได้ยินบ่น่ะ อย่าบอสโจนี่ เปิดกล้อง เจ้าได้ยินบ่น่ะ เออ เจ้า เอาบัดนี้เว้ากับ เอา เว้ากับบอสเด้อนี่ เปิดลำโพงเขา น้า หวัดดีครับ น้า น้าข่อยเบิดล่ะ พี่น้องข่อยเบิดล่ะ มีเงินจะทุกอันเนี้ยก็ ทุกบ่ว่าดี ทุกบ่ว่าดี มีจังว่าพี่น้องป่าเต็มของลูกป่าจังว่าหลานหวัดดีนะ จำผมบ่ได้บ่ หนุ่มโจนั่นน่ะ ยมนินทร์นั่นน่ะ เปิดลำโพงไหนบ้าง หลานละ โอ้ วันที่ 14 สิมาเคลียร์อยู่นะ เห็นว่าเพิ่นสิไป เถืกเลขนำ เถืกเลขนำอุ๋งอิ๋งใจฮีดนี่แม่นบ่นะ เถืกเลขนำอุ๋งอิ๋งใจฮีดนี่แม่นบ่ เปิดลำโพงได้บ่ แม่นบ่ เปิดลำโพงได้บ่ แม่น โอ้ แม่น แม่นเลยแล้วว่ะ เออ วันที่ 14 พ้อกันเนาะ น้าเนาะ น้า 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 เออ วงใหญ่พร้อม วงใหญ่พร้อม เพิ่นสิไป ครับ น้า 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 น้องไม่ใช่ภาพเบิดแล้วนะ โอ้ ดีใจนำเด้อ น้าข่อย น้า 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 พ้อกันวันที่ 14 เด้อ น้าเด้อ ครับ โอ้ ดีใจนำหลายๆ น้า โอ้ มี ต้องมีละ ต้องหามื้อว่าง 14 มื้อนี้วันที่เท่าใดล่ะน้า มื้อนี้วันที่ 3 วันที่ 3 เอ้า เพิ่นเอาเดือนพฤษภา เพิ่นพฤษภา เอาคือบ่ต้องรอ ต้องรอหยังมัน เพื่อเขาจ้างไปก่อน พฤษภา พฤษภา โอ้ย ถืก 18 ล้าน ให้ 50 ตังค์มันหน่อยเบิดตัวนี่ หยอกแล้วซื่อๆ ให้เท่าใดก็ดีเบิด เออ โอ้ 10 โตได้ โอ้ ดีใจเบิด ดีใจเบิด เป็นยังบุญยังคุณครับ เป็นยังบุญยังคุณ เออ ไม่ เอา ได้ยินข่าวว่าสิจ้างสาวน้อยพร้อม บ่แม่นบ่ ได้ยินว่าจ้างสาวน้อยพร้อมบ่ บ่แม่นบ่ เออ ฉันว่าเงินสิออกถุง ข่อยเมาพะนะ อันว่าจ้างสาวน้อยนำบ่ คือว่าสิจ้างสาวน้อยอยู่ โอ้ จ้างเนาะ จ้าง เพิ่นสิไป จ้างรถแห่ เพิ่นสิไปหา โอ้ วันที่ 14 สิไปหาอยู่หลังฮ้าน เออ รถแห่ ครับ สองพร้อม เอารถแห่พร้อมเนาะ รถแห่พร้อม วงใหญ่พร้อม โอ้ย ฟ้อนอ้อมโพนหมดแล้วเนาะ น้าเนาะ น้า ครับ ขอบคุณหลายๆ เออ พ้อกันวันที่ 14 เด้อ น้าเด้อ ครับ น้า ครับ ขอบคุณหลายๆ น้าผม ครับ ครับ จ้า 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 ครับ ดีใจนำน้า อุ๋งอิ๋ง 100 เปอร์เซ็นต์ โอ้ยเนาะ ขนลุกเนาะ คนเบิ่งพี่น้องเป็นไง ได้ยินผมคุยกับน้าผมบ่ 23,000 ครับ พี่น้อง 23,000 เป็นไง น้าข่อยถืกเลขเลย แต่ว่าเราสิว่าจากก่อนน้าข่อย น้าต่อยอยู่พะยืน น้าต่อย โอ้ บ้านขามป้อม ตำบลขามป้อม อำเภอพะยืน โอ้ บ้านขามป้อม ตัวดีใจนำน้าต่อยบ่ ดีใจ เพื่อน น้าต่อยเฮาด้วย นั่นแหล้ว น้าต่อยเป็นคนพะยืนแม่ นั่นแหล้ว คนพะยืนน่ะ ไปพ้อกันอยู่บุญเดือน 3 มึงมาหั่นนี่แม่ แม่นครับ เออ หวัดดีครับ ขออนุญาตถ่ายรูปเนี่ย เออ หวัดดีครับ หวัดดีครับ ข่อยดีใจนำน้าข่อย น้าต่อยข่อย โอ้ย พี่น้อง เออ เอา เดี๋ยว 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 สะออนน้าข่อย เออ ครับ ขอภาพหนึ่งเลย จ้า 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 โอ้ย เอา ข่อยกำลัง ขอบคุณหลายๆ ครับ ไป ย้ำมาเมืองสาดตัว เดี๋ยวครับ ขอภาพหนึ่งครับ ขอภาพหนึ่งครับ หมานเสียเจ้า อันไหนก็ครับ หมานเมื่อนั้นผมเป็นผู้ส่งแล้วเมื่อนั้น ส่งไปให้เจ้า ว่าแล้ว ผมว่าแล้ว บอกกับอุ๋งอิ๋งอยู่ว่า อันนี้ ลูกต้องมีคน 100% แน่ๆ ต้องมีคนถืกเลขนำลูกแท้แน่นอน อันนี้ถืก 100 เปอร์เซ็นต์ เพราะว่าผมก็ซื้อ เราก็ซื้อ แต่ผมไปได้แต่ 2 อันนี้ผู้หญิง ผู้ใดเป็นผู้ซื้อ อันนี้ลูกสาว นี่ผู้ซื้อ แต่หน้าเลยแหละ ผู้โทรมาหานี่บ่ แม่น อันนี้ผู้น้า นี่หน้าผมพี่น้อง เบิ่งหน้า หน้าผมแล้วนี่ นี่ นี่ เป็นไงหน้าผมอ่ะ นี่ เอา นี่ นี่ หน้าผมนี่ไหน นี่ นี่แหละผู้ที่จ้าง ทั้งรถแห่ ทั้งวงใหญ่ วันที่ 14 เจอกันหลังงาน หน้าข่อยเป็นไง ใจบุญ เราสิมาให้หนุ่มโจอีกอยู่ เป็นแสนบ่ล่ะ ให้อุ๋งอิ๋งเป็นแสนบ่ล่ะ ถืกตั้ง 12 ล้านเนาะ ทองเราซื้อแล้ว เรียบร้อย เออ ทองเราซื้อแล้ว เราสิอุ๋งอิ๋งบาทหนึ่ง ให้หนุ่มโจบาทหนึ่งเว้ย วันที่ 14 เจอกัน นั่นล่ะหน้าของ ของเขามีอีกบาทบ่ โอ้ย เอา ที่แรก